స్క్రీన్ కనిపిస్తుంది కదా మాతాజీ? కనిపిస్తుంది మాతాజీ. ఓకే, హరే కృష్ణ మాతాజీ. సో ఈరోజు తొమ్మిదవ అధ్యాయము, రాజవిద్య రాజగుహ్య గో యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कंचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. తొమ్మిదవ అధ్యాయము పరమగుహ్య జ్ఞానము, రాజవిద్య రాజగుహ్య జ్ఞానము, యోగము అని దీనికి పేరు. యోగ అంటే కనెక్షన్ విత్ గాడ్, భగవంతుడితో మనము కనెక్షన్ పెట్టుకోవటం, ఆ అనుభూతిని చెందటము, ఆ తాదాత్మ్యత అనే భావము అప్పుడు కలుగుతుంది. శ్రీ భగవాను వాచతో ఇది ప్రారంభం. శ్రీ భగవాను వాచ. ఇదం తు మే గుహ్యతమం ప్రవక్ష్యామ్యనుసూయవే జ్ఞానం విజ్ఞానసహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. భగవంతుడు ఇదం తు తే గుహ్యతమం ప్రవక్ష్యాం అనసూయవే, ఇటువంటి ఈ యొక్క గుహ్యతమమైనటువంటి ఈ జ్ఞానాన్ని ప్రవక్ష్యాం నీకు ఇప్పుడు చెప్తాను. ఎందుకు? అనసూయవే, నువ్వు నా పట్ల అసూయ ఉన్నవాడివి, అసూయ లేనివాడివి కాబట్టి నీకు చెప్తాను. జ్ఞానం విజ్ఞాన సహితం. సో ఇది జ్ఞానం, ఈ జ్ఞానాన్ని విజ్ఞాన సహితం నీకు యజ్ఞాత్వా, ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత మోక్షసే శుభాత్, నీకు తప్పనిసరిగా మోక్షం అనేది, ఈ కష్టాల నుంచి విముక్తి అనేది నువ్వు పొందుతావు అని చెప్పి ఇక్కడ చెప్తున్నారు. అర్జున, నువ్వు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవ విజ్ఞానం, జ్ఞానం విజ్ఞానం చెప్పుకున్నాం. జ్ఞానం అంటే నాలెడ్జ్ అని, విజ్ఞానం అంటే దాన్ని అనుభవపూర్వకంగా తెలుసుకోవటము అని. కాబట్టి జ్ఞానాన్ని, అనుభవపూర్వకమైన విజ్ఞానాన్ని సహితం నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న తర్వాత యజ్ఞాత్వా మోక్షసే శుభాత్, నీకు ఈ కష్టాలన్నిటి నుంచి విముక్తి కలుగుతుంది అని చెప్పారు. ఈ జ్ఞానం అనేది ఏమిటి, అసలు దీని దశలు ఏమిటి అన్నది చూద్దాం. రహస్యమైనది అంటున్నారు, అంటే దేహము ఆత్మలకు మధ్య ఉన్న వ్యత్యాసం. మనము దేహము ఆత్మ అన్నది చూసాము. అతి రహస్యమైనది ఏమిటి? భక్తి సేవ యొక్క జ్ఞానం, భగవంతుడితో సంబంధము, అది అతి రహస్యమైనది. అత్యంత రహస్యమైనది ఏమిటి అంటే శుద్ధ భక్తియుత సేవ మరియు కృష్ణుని ప్రతిస్పందన. ఎప్పుడైతే ఆ శుద్ధ భక్తి అనేది ఎవరిలో నుంచి అందుతుందో అప్పుడు భగవంతుడు ఏ రకంగా ప్రతిస్పందిస్తారు ఆ భక్తికి అన్నది ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానం. సో రహస్యమైనది, అతి రహస్యమైనది, ఈ జ్ఞానంలో ఉన్న దశలు. అత్యంత రహస్యమైనది అని 3 రకాల
రహస్యాలు ఇక్కడ ఉన్నాయి. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుం అవ్యయం. రాజవిద్య రాజగుహ్య అంటే ఇది విద్యలన్నిట్లోకి రాజు లాంటిది. రాజగుహ్యం చాలా పెద్ద గుహ్యమైనది, అత్యంత రహస్యమైనది, పవిత్రమైనది, ఇది ఉత్తమమైనది అని చెప్తున్నారు. ప్రత్యక్షావగమం ధర్మ్యం, ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. సుసుఖం కర్తుం అవ్యయం, కాబట్టి ఇది నిత్యమైనది, సుఖమైనది, సంతోషంగా చేసేది, అవ్యయమైనది, నాశనం లేనట్టిది, నిత్యమైనది అని చెప్పి ఈ జ్ఞానం గురించి ఇంకా చెప్తున్నారు. ఈ జ్ఞానం విద్యలలో రాజు రహస్యాలన్నింటిలోకి అత్యంత రహస్యమైనది, పరమ పవిత్రమైనది. ఇది ఆత్మ యొక్క ప్రత్యక్షానుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం, సుఖం కలిగించేది, సంతోషం కలిగించేది. కర్తుం అవ్యయం, నాశనం లేనట్టిది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత. ఎందుకు ధర్మం యొక్క పరిపూర్ణత? ఆత్మ యొక్క ప్రత్యక్షావగమం. కాబట్టి మనకు ప్రత్యక్షంగా ఆత్మ యొక్క అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఆత్మానుభూతిని మన యొక్క అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం, ధర్మానికి పరిపూర్ణత. ఇది సుసుఖం కర్తుం అవ్యయం, ఇది నిత్యమైనది, నాశనం లేనిది, అవ్యయమైనది అని చెప్తున్నారు. ఇక్కడ ఈ చిత్రంలో రాజవిద్య అంటే ఏమిటి అంటే గీత నాలెడ్జ్. మనకి ఎన్నో రకాల నాలెడ్జ్లు ఉన్నాయి. ఏది సోషల్ నాలెడ్జ్, ఆయుర్వేద నాలెడ్జ్ అని, ఆస్ట్రాలజికల్ అంటే జ్యోతిష్య శాస్త్రం కానీ, నక్షత్రాల గురించి కానీ, తర్వాత సైంటిఫిక్ నాలెడ్జ్ కానీ వీటన్నిటిని మించిన విద్య ఏది అంటే చివరకు మనకు భగవంతుని ఆత్మానుభూతిని పొందేటటువంటి ఈ జ్ఞానమే, ఈ గీత జ్ఞానమే రాజవిద్య అని చెప్తున్నా. అన్నిటికంటే ఒక మనిషి తెలుసుకోవలసినటువంటి జ్ఞానం ఇది. మానవ జీవితానికి పరమార్థం ఏమిటి అంటే ఆత్మానుభూతి, భగవంతుణ్ణి చేరుకోవటం, తెలుసుకోవటం అని మనం దీనిని బట్టి అర్థం చేసుకోవాలి. కాబట్టి ఈ రకమైన జ్ఞానమే అన్నిటికంటే ముఖ్యము. మిగిలినవన్నీ మన భౌతిక ప్రపంచంలో మనకు జీవనాన్ని గడపటానికి ఉపయోగపడతాయి. కానీ మన జీవితానికి ముక్తి అనేది కావాలి అంటే ఈ జ్ఞానం మనకి కావాలి. రాజు విద్య అంటే ఈ రహస్య జ్ఞానం యొక్క లక్షణాలు ఏమిటి అన్నది ఇక్కడ మళ్ళీ మనకు సమీక్షించారు. ఇది ఇందాకటి శ్లోకంలో, రెండవ శ్లోకంలో మనం చూసాం కదా. రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుం అవ్యయం. సో అది ఇక్కడ సమీక్షణ చూద్దాము ఏంటి అనేది. రాజవిద్య రాజు వంటి జ్ఞానం, రాజగుహ్యం అత్యంత గుహ్యమైనది, రహస్యాలన్నిటిలో కూడా రహస్యమైనది. పవిత్రం శుద్ధ జ్ఞానం, శ్రేష్ఠ జ్ఞానం, ఉత్తమం దివ్యమైనది. ప్రత్యక్షావగమం ధర్మ్యం ధర్మం యొక్క పరిపూర్ణత. సుసుఖం చాలా ఉల్లాసం, సంతోషాన్ని కలిగించేది. అందుకే నిత్య ఆనందం అన్నారు. సచ్చిత్తానందాలో ఆనంద ఎలా ఉంటుందో మనకి ఈ స్థితిలో తెలుస్తుంది. అవ్యయం నశించనిది, ఎల్లప్పుడూ ఉండేది. అది ఇక్కడ మళ్ళీ వివరంగా ఆ శ్లోకంలో అన్నీ కూడా మనం చూస్తున్నాము. అశ్రద్ధధానా పురుషా ధర్మస్యాస్య పరంతపా అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. అశ్రద్ధధాన పురుష అంటే అశ్రద్ధతో ఉన్నటువంటి పురుషులు, మనుషులు. ధర్మస్య అస్య పరంతప ఈ ధర్మం మీద విశ్వాసం లేనటువంటి జనులు అప్రాప్య మాం నన్ను పొందలేరు, నన్ను ప్రాప్తించుకోలేరు అంటే నన్ను పొందలేరు.
నివర్తంతే తిరిగి వస్తారు ఎక్కడికి, మృత్యు సంసారవత్మని, ఈ మృత్యు సంసారానికి అంటే ఈ జనన మరణ చక్రంలోనే మళ్ళీ తిరిగి వస్తూ ఉంటారు. ఎవరు? అశ్రద్ధగా ఉండేటటువంటి వాళ్ళు, తర్వాత ఈ ధర్మం మీద విశ్వాసం లేనటువంటి వాళ్ళు. పరంతప అంటే శత్రువులను జయించేవాడ అర్జున అని అర్థము. ఆ విధంగా అర్జునుని సంబోధిస్తున్నారు. సో ఇలాంటి వాళ్ళు, అశ్రద్ధ ఉన్నవాళ్ళు, ఈ ధర్మం మీద నమ్మకం లేనటువంటి వాళ్ళు, విశ్వాసం లేని వాళ్ళు అప్రాప్యమాం నన్ను పొందలేరు. నివర్తంటే మృత్యు సంసారవత్మని, నివర్తంటే తిరిగి వస్తారు ఎక్కడికి అంటే మృత్యు సంసారానికి అని. ఓ శత్రువులను జయించేవాడ అర్జున, ఈ ధర్మము అంటే ఈ భక్తి మార్గము యందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. ఇక్కడ ముఖ్యమైనది ఏమిటి అంటే ముందు అన్నిటికంటే శ్రద్ధ విశ్వాసాలు అవసరము అని మనకి శ్లోకం ద్వారా తెలుస్తుంది. భక్తి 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 అంటున్నారు. ఈ భక్తి ఎలా వస్తుంది, ఈ భక్తి అంటే ఏమిటి అనే ప్రశ్నలు వస్తాయి. ఈ భక్తి ఎలా వస్తుంది అంటే అది కూడా అభ్యాసం ద్వారానే వస్తుంది. అది కూడా శ్రద్ధ ఉంటే వస్తుంది. విశ్వాసం అనేది పెంపొందించుకోవాలి. ఇక అది మన సాధనతో తప్ప వేరే ఎవరి సహాయంతోనూ కుదరదు. అది మనము సాధన చేయాలి. అందుకే ఇంకా ఇదివరకు రోజుల్లో ఈ సత్యయుగంలో సంవత్సరాలకు సంవత్సరాలు అందరూ తపస్సులు చేసి ఈ సాధన చేసేవారు. యజ్ఞాలు చేస్తే త్రేతాయుగంలో, ద్వాపర యుగంలో అర్చనలు ఇవన్నీ చేశారు. మనకి ఈ కలియుగంలో భగవన్నామ స్మరణతో మనకు ఆ సాధన సాధ్యమవుతుంది. ఈ యుగానికి అదియే సరి అయిన మార్గము అని కూడా మనకు చెప్పారు. కాబట్టి ఆ భగవన్నామ స్మరణతో మనము ఈ భక్తిని అలవర్చుకోవాలి. ఈ శ్రద్ధ ఉంటే మనము ఈ సాధనలో పాల్గొనగలుగుతాము. అలాగే ఆ శ్రద్ధతో విశ్వాసాన్ని మనం ఈ సాధనతో పెంచుకోవాలి. ఆ రకంగా మనం భక్తి మార్గాన్ని పెంచుకోవాలి. ఒక మంత్రాన్ని పదే పదే మనం చెప్తూ ఉన్నప్పుడు ఎప్పుడో ఒకప్పటికి మనకు భగవంతుడితో ఆ కనెక్షన్ కలుగుతుంది. అందుకని నామజపం వల్ల ఉన్నటువంటి ఉపయోగం అది. అలాగే మనము ఇక్కడ అందుకని శ్రద్ధ విశ్వాసం లేని వాళ్ళు నన్ను పొందజాలరు. ఉన్నమాట చెప్తున్నారు, మనం ఇక్కడ ఇలా అంటున్నారు అలా అంటున్నారు అనేటటువంటి ఒక ఉద్దేశ్యంతో కాకుండా ఈ విషయాలు చెప్పనిదే ఎవరికైనా ఇలా తెలుస్తుంది. ఇప్పుడు ఆయన స్వయంగా చెప్పటం వల్ల మనకెవరికైనా ఇది మార్గము అనేది కూడా అర్థమవుతుంది. కాబట్టి అందరికీ కావలసినది ఏమిటి అంటే శ్రద్ధ విశ్వాసం అని ఈ శ్లోకంలో మనం తెలుసుకుంటున్నాము. అలా లేనప్పుడు, మనం పొందలేనప్పుడు ఈ జనన మరణ చక్రంలోనే మళ్ళీ మళ్ళీ వస్తూ ఉంటారు అని చెప్పి ఇక్కడ వివరిస్తున్నారు. ఇప్పుడు ఉదాహరణకు పిల్లలు ఉన్నారు, మనం బడికి వెళ్తాము. బడికి వెళ్ళినప్పుడు మనము పరీక్షలో ఉత్తీర్ణులైతేనే నెక్స్ట్ క్లాస్లోకి, తరువాత క్లాస్లోకి పంపించబడతాం. లేదంటే అదే క్లాస్లో ఉండాల్సి వస్తుంది. అలాగే ఈ జననం అనేది మనకి వచ్చినప్పుడు మనము ఈ మోక్షాన్ని పొందాలి అంటే మనము ఒక మార్గంలో ఉండాలి ఆ మోక్షాన్ని తెచ్చుకోవటానికి. అది మనం ఆ మార్గంలో లేకపోతే మళ్ళీ మనము ఇదే జన్మను ఎత్తవలసి వస్తుంది. ఆపై ఆ పరంధామానికి వెళ్ళేటటువంటి అవకాశం ఉండదు అని ఇక్కడ ఉదాహరణగా చెప్తున్నారు. నిన్న మనం గోలోక చాట్లో ఈ గర్భోదక సాయి విష్ణు అన్నది చూసాము. మన భౌతిక ప్రపంచం ఇది. ఈ చిత్రంలో ఇక్కడ ఈ గర్భోదక సాయి యొక్క నాభి నుంచి బ్రహ్మదేవుడు ఉద్భవించటం, ఆయన సత్యలోకంలో ఉండటం, అది అన్నిటికంటే విశ్వంలో పైన ఉన్నటువంటి లోకం అని చూసాము. సో ఆ లోకాల మధ్యలో భూలోకం ఉంటుంది, కింద ఈ దిగువ లోకాలన్నీ కింద ఉంటాయి అని చెప్పి చూసాము. సో పై లోకాలు మధ్యలోకం మన భూలోకం, కింద దిగువ లోకాలు. మయా తతం ఇదం సర్వం జగత్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం అవస్థిత.
అంటే మయా తతం ఇదం సర్వం జగత్ అవ్యక్తమూర్తిన. కాబట్టి నేను ఈ సర్వం విశ్వంలో కూడా, ఈ సర్వం జగత్, ఈ విశ్వమంతటిలో, సర్వ ప్రపంచంలో కూడా అవ్యక్తమూర్తిన, అవ్యక్త స్వరూపంతే అవ్యక్త స్వరూపం కనపడకుండా వ్యాపించి ఉన్నాను. మత్స్థాని సర్వభూతాని నచాహం తేష్ అవస్థిత. అంటే సమస్త ప్రాణులు కూడా సర్వభూతాన్ని మత్స్థాని నాయందే స్థితమై ఉన్నాయి. నచ అహం తేష్ కానీ నేను వాటి యందు లేను, కానీ నేను వాటి యందు స్థితుడను కాను. ఇది ఇక్కడ ముఖ్యమైనటువంటి ఒక శ్లోకం. అంటే ముఖ్య శ్లోకాలలో ఒకటి కాదు, కానీ ఇక్కడ అర్థం చేసుకోవాలి అంటే ఈ సమస్త జగత్తులోనూ నేను అవ్యక్త కనిపించని రూపంతో జగమంతా కూడా వ్యాపించి ఉన్నాను. ఈ ప్రాణులన్నీ కూడా మత్స్థాని సర్వభూతాన్ని నాయందే స్థితమై ఉన్నాయి, అన్నీ కూడా భగవంతుల్లోనే ఉన్నాయి, కానీ వాటి యందు నేను స్థితుడను కాను. అంటే ఏమిటి అంటే ఈ సర్వ జగత్తు, ఈ విశ్వము, భౌతిక ప్రపంచం అంతా కూడా ఈ సత్వరజ తమో గుణాలతో నిండి ఉన్నది, ఈ మాయ అని చెప్పుకున్నాము. అదంతా కూడా భగవంతుడికి అతీతము. ఆయనలో ఇవన్నీ స్థితులై ఉన్నప్పటికీ ఆయన ఈ మాయకు అతీతుడు. మనమందరము మాయతో నియంత్రించబడతాం, కానీ భగవంతుడు ఈ మాయకు అతీతుడు అని చెప్పి ఇక్కడ మనం అర్థం చేసుకోవాలి. అది ఇక్కడ ముఖ్యంగా కన్ఫ్యూజ్ కాకుండా అర్థం చేసుకోవాల్సిన విషయం. అందరిలోనూ భగవంతుడు ఉన్నాడు అనుకుంటాం. నిన్న కూడా ఒక శ్లోకంలో ఇదే అర్థం వస్తే ఇదే చెప్పుకున్నాము. అదే ఇక్కడ మళ్ళీ ఆ అర్థానికి, ఈ మాటలకు ఆ అర్థాన్ని మనం చెప్పుకోవాలి. ఏమిటి అంటే అందరి హృదయాలలో పరమాత్మ ఉన్నాడంటున్నాము. నేను వాటి యందు స్థితుడను కాను అంటే నేను లేను వాళ్ళల్లో అని కాదు, నేను వాటిల్లో పాల్గొనను. నాకు ఈ భౌతిక ప్రపంచ లక్షణాలకు నేను అతీతుడను. ఏమిటి భౌతిక ప్రపంచ లక్షణాలంటే సత్వరజ తమో గుణాలు, వాటన్నిటికీ నేను అతీతుడను, వాటిలో నేను స్థితుడను కాను, అవన్నీ నాకు లేవు, గుణాతీతుడను అని చెప్పి ఇక్కడ చెప్పుకోవటం. అంటే ఈ భౌతిక ప్రపంచ మాయ, మనందరం కూడా ఇక్కడ వస్తూ ఉంటాం, వెళ్తూ ఉంటాం. నిజంగా ఉండవలసింది ఏది అంటే ఆధ్యాత్మిక ప్రపంచము. కాబట్టి ఆ ముక్తి వచ్చిన రోజు మనం ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళగలుగుతాము. అంతవరకు మనము దీనిని రకరకాలుగా మిథ్యానండి, మాయానండి, దుఃఖాలయం అనండి, భవసాగరం అనండి, ఈ భౌతిక ప్రపంచానికి ఈ పేర్లన్నీ కూడా ఉన్నాయి. అంతవరకు మనం ఇక్కడ ఉంటాము అని చెప్పి ఇక్కడ మనకు అర్థమవుతోంది. కాబట్టి ఇంకొక ఉదాహరణ కూడా ఏమిటి, తాడు అయితే మనము పాము అనుకుంటున్నాము అంటే ఇదే నిజమని నిజము పాము అంటే పాము కూడా కొంచెం కోరికలతో ఉండేది అన్నదానికి గుర్తుగాను ఈ భౌతిక ప్రపంచమంతా కోరికల మీద ఆధారపడి ఉన్నది అని మనం తర్వాత 15వ అధ్యాయంలో ఇంకా దీని గురించి చూస్తాము. ఈ ఆధ్యాత్మిక ప్రపంచానికి భౌతిక ప్రపంచానికి ఉన్నటువంటి తేడాలు ఏమిటి అన్నది, ఎందుకు దీనిని మిథ్యామాయ అంటున్నాము అనేది కూడా ఇంకొంచెం వివరంగా మనకు అక్కడ అర్థమవుతుంది. అప్పటి వరకు మీకు ఇది బ్రీఫ్గా క్లుప్తంగా ఇంతవరకు మనం తెలుసుకుందాము. కాబట్టి ఈ మాయకు నేను బద్ధుడను కాను అని ఇక్కడ నేను వాటి యందు స్థితుడను కాను అంటే నేను ఈ మాయలో నేను పాల్గొనను, నాకు ఈ మాయతో సంబంధం లేదు. ఇవన్నీ కూడా ఈ ప్రపంచం విశ్వమంతా నాలో ఉన్నది, కానీ ఆ మాయ మాత్రం నాలో నేను ఆ మాయకు బద్ధుడను కాదు అని చెప్పి దీని అర్థం. తర్వాత 5వ శ్లోకం, నచమత్స్థాని భూతాని పశ్య మే యోగమైశ్వరం భూతభృన్న చ భూతస్థో మమాత్మా భూత భావనః. అంటే సృష్టించబడిన ఈ సర్వప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్యశక్తి యొక్క అద్భుతాన్ని తిలకించు. నేనే
సమస్త ప్రాణుల సృష్టికర్తను నిర్వాహకుడును అయినప్పటికీ నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను. కాబట్టి ఈ శ్లోకంలో ఇంకా వివరంగా మనం ఇప్పుడు చెప్పుకున్న ఎక్స్ప్లెనేషన్ చెప్తున్నారు. నేను వాటి యందు స్థితుడను కాను అని అన్న మాటకు అర్థం ఇక్కడ చూస్తున్నాం. అయినా ఇవన్నీ కూడా నేను సృష్టించినప్పటికీ కూడా ఆ తర్వాత నా దివ్య శక్తి యొక్క అద్భుతాన్ని చూడు అని చెప్తున్నారు. ఏది? పశ్యమే యోగమైశ్వర్యం. యోగ ఐశ్వర్యం అంటే దివ్యశక్తి. పశ్యమే అంటే చూడు అని అర్థం. నేను సమస్త ప్రాణులకు సృష్టికర్తను, నిర్వాహకుడును. నిర్వహించి మెయింటైన్ చేస్తున్నప్పటికీ నేను వాటితో కానీ భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా. ఇది 9.6 శ్లోకం. ఇందులో ఏం చెప్తున్నారు? సర్వత్రా వీచే గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉంటుంది. అలాగే సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అని చెప్తున్నారు. అంతా ఉంటుంది వాయువు, కానీ ఆకాశంలోనే స్థితమై ఉంటుంది. అదేవిధంగా ఈ ప్రాణులందరూ కూడా నాలోనే స్థితులై ఉంటారు. మయాధ్యక్షేణ ప్రకృతి సూయతే సుచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. కాబట్టి కుంతి కుమారుడా కౌంతేయ, నా శక్తులలో మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం, నా దర్శకత్వంలోనే నా అధ్యక్షతలో ఈ భౌతిక ప్రకృతి పనిచేస్తోంది. సూయతే అంటే అన్నిటినీ సృష్టిస్తోంది, ఉత్పత్తి చేస్తోంది. వేటిని? చర అచరం, కదిలేవి కదలనివి రెండింటినీ కూడా ఈ సృష్టిస్తోంది, ఉత్పత్తి చేస్తోంది ఈ భౌతిక ప్రకృతి. ఏ విధంగా? నా యొక్క అధ్యక్షతలో ఇవన్నిటినీ కదిలేవి కదలనివి కూడా ఉత్పత్తి చేస్తోంది. హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. అలాగే దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతోంది, మళ్ళీ మళ్ళీ నాశనం అవుతోంది అని చెప్తున్నారు. ఈ జగత్తు సృష్టించబడటం, లయం చేయబడటం, ఆ తర్వాత జగత్తు సృష్టించిన తర్వాత భగవంతుడి అధ్యక్షతలోనే చరాచర జీవులన్నీ కూడా మళ్ళీ పుట్టటం, ఇవన్నీ జరుగుతాయి అన్నది ఇక్కడ చూపిస్తున్న ఈ శ్లోకానికి అర్థము. ఇది ముఖ్య శ్లోకము. ఇక్కడ మూర్ఖులు నన్ను పరిహసిస్తారు అంటూ ఈ శ్లోకంలో చెప్తున్నారు. ఏమని? అవజానంతి మాం మూఢా. ఇది కూడా ముఖ్య శ్లోకమే. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావం అజానంతో మమ భూత మహేశ్వరం. అవజానంతి మాం మూఢ, తెలుసుకోలేక నన్ను. మూఢులు జానంతి తెలుసుకోలేక, జానంతి తెలుసుకోలేక, మాం నన్ను, మూఢులు మానుషీం తనుమాశ్రితం, నేనేదో మనుష్య రూపంలో ఈ శరీరంతో వచ్చాను, ఈ మానవ శరీరాన్ని ఆశ్రయించి వచ్చాను అనుకుంటున్నారు. పరంభావం అజానంతో, ఈ పరమ దివ్యమైనటువంటి ఈ భావాన్ని, ఈ మూర్తిని అజానంతో అర్థం చేసుకోలేక, మమ భూత మహేశ్వరం, నేను సర్వ జగత్తుకు అందరికీ కూడా మహేశ్వరులను అని నన్ను తెలుసుకోలేక అని చెప్పి, ఈ ఏమిటి ఆ పరంభావం? అందరికీ కూడా మహేశ్వరుడు ప్రభు అన్నది నేను ఇలా అందరికీ ప్రభువునన్న విషయం అజానంతో తెలుసుకోలేక వాళ్ళు ఆ పరంభావాన్ని తెలుసుకోలేకపోతున్నారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. అవజానంతి మాం మూఢ మానుషీం తనుమాశ్రితం, నేను మనుష్య రూపంలో వచ్చాను అని అనుకుని నన్ను మూఢులు తెలుసుకోలేకపోతున్నారు. పరంభావం అజానంతో మమ భూత మహేశ్వరం, నేను సర్వభూతాలకు సర్వజీవులకు మహేశ్వరుడును అనేటటువంటి ఆ పరంభావాన్ని వాళ్ళు అర్థం చేసుకోలేకుండా ఉన్నారు. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకుండా ఉన్నారు. సకల భూతములకు మహేశ్వరుడినైన నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు.
అని ఇక్కడ చెప్తున్నాను. అలా మనము శ్రీకృష్ణుడిని నమ్మని వాళ్ళని ఆ అవతారంలో టైంలో కూడా చూసాము. కౌరవులు ఎవరు కూడా భగవంతుణ్ణి నమ్మకపోవటము, ఇంకా ఎంతోమంది శిశుపాలుడు, వీళ్ళందరూ కూడా అవి ఉదాహరణలుగా తీసుకోవచ్చు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంత్యా అనన్యా మనసో నాత్వా భూతాదిమవ్యయం. పార్థ, నా యొక్క దివ్యమైన మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అంటే మహాత్ములు, ఇంతకుముందేమో మూఢులు నన్ను మనుష్య రూపంలో అవతరించానని నా యొక్క దివ్యత్వాన్ని అర్థం చేసుకోవట్లేదు అని చెప్పారు. ఈ శ్లోకంలో మహాత్ములు నా యొక్క దివ్యశక్తిని ఆశ్రయించినటువంటి దైవీం ప్రకృతిం ఆశ్రిత, అలాంటి మహాత్ములు నన్ను మహాత్మానస్తు, నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. భజంత్యా అనన్య మనసో నాత్వా భూతాదిం అవ్యయం, అనన్య చింతనతో మనస్సుతో నన్ను భజిస్తూ వాళ్ళు తెలుసుకుంటారు ఏమని, నా భక్తిలో భూతాదిం అవ్యయం, నేను ఈ అవ్యయుడనని, ఆ తర్వాత సృష్టికి మూలమన్నది వాళ్ళు తెలుసుకుంటారు అని చెప్తున్నారు. ఎవరు? మహాత్ములు. కాబట్టి ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలం నాయందే మనస్సును లగ్నం చేసి వారు నా భక్తిలో నిమగ్నం అవుతారు అని చెప్పి ఈ శ్లోకంలో, ఇందాక ఏమో నమ్మని వారు ఎలా ఉంటారు, ఏం చేస్తారు, ఇప్పుడు నమ్మే మహాత్ములు ఏం చేస్తారు అన్నది చూశాను. ఇంకా ఈ మహాత్ములు ఎలా ఉంటారు, ఏం చేస్తారు అన్నది ఇంకా చెప్తున్నారు. సతతం కీర్తయంతో మాం, ఇది కూడా ముఖ్య శ్లోకమే. ఇంతకుముందు ఈ మహాత్ములు కూడా ముఖ్య శ్లోకం, ఇవన్నీ ముఖ్య శ్లోకాలు. సతతం కీర్తయంతో మాం యతం తశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యా యుక్తా ఉపాసతే. సతతం కీర్తయంతో మాం, మాం నన్ను సతతం నిరంతరం కీర్తయంతో కీర్తిస్తూ ఉంటారు. యతం తశ్చ దృఢవ్రతాః, దృఢ సంకల్పంతో వాళ్ళు పనిచేస్తూ, నమస్యం తశ్చ, నమస్కారాలు చేస్తూ, మాం నాకు భక్త్యా, నా భక్తులు, నిత్యాయుక్త ఉపాసతే, వారు భక్తితో నన్ను నిత్యము ఉపాసన చేస్తూ అందులో స్థితులై ఉంటారు. నిత్య ఉపాసనా స్థితిలో యుక్తులై ఉంటారు అని ఈ శ్లోకానికి అర్థం. సో సతతం కీర్తయంతో మాం, ఎప్పుడు నన్ను కీర్తిస్తూ, యతంతశ్చ దృఢవ్రత, దీనిలో వాళ్ళు దృఢ సంకల్పంతో వాళ్ళు ఈ వ్రతంలో ఉంటూ, నమస్యం తశ్చ, నమస్కరిస్తూ, అంటే నమస్కరిస్తూ అంటే ఎప్పుడు ఇలా నమస్కరించటం అని కాదు, ఎప్పుడు భగవంతుణ్ణి ప్రార్థిస్తూ, భగవంతుణ్ణి మనసులో నిలుపుకుని ప్రార్థిస్తూ, మాం భక్త్య, నన్ను ఇలా నాకు నమస్కారాలు చేస్తూ, భక్త్యా నిత్యాయుక్త ఉపాసతే, ఈ భక్తితో నిత్యము ఉపాసనలో ఉండి వాళ్ళు అందులో యుక్త స్థితులై ఉంటారు. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ, దృఢ సంకల్పంతో పరిశ్రమిస్తూ, వినయంతో నా ముందు ప్రణమిల్లుతూ, అంటే నమస్యంతశ్చ అన్న మాటకు నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు. నిత్యాయుక్త ఉపాసతే. ఉదాహరణగా ప్రభుపాద ఆయన సతతం కీర్తయాన్ని కూడా, ఇవన్నీ కూడా చేయటం జరిగింది. సతతం కీర్తయంతో మాం, ఎప్పుడు కీర్తిస్తూ స్మరిస్తూ, జపము భజన కీర్తనలతో, యతంతశ్చ దృఢవ్రత, ఎంతో దృఢమైన మనస్సుతో భగవంతుడి గురించి బోధించాలి అందరికీ అంటూ దేశం కాని దేశంలో ఉంటూ ఆ యొక్క పనిని నిర్వహిస్తూ, నమస్యంతశ్చ నిత్యం భగవంతుని ప్రార్థిస్తూ, నిత్యాయుక్త భక్తి మార్గంలో నిత్యాయుక్త ఉపాసతే, ఆ భక్తి మార్గంలో స్థిరమై
ఉంటారు అన్నదానికి ఉదాహరణగా ఇక్కడ ప్రభుపాదను ఇక్కడ ఈ చిత్రంలో చూపిస్తున్నారు. మహాత్ముడి యొక్క కార్యకలాపాలు ఎలా ఉంటాయి అన్నది మళ్ళీ ఒకసారి ఇక్కడ మనం ఈ 2 శ్లోకాల్లో చెప్పారు. మళ్ళీ దాన్ని సమీక్షిద్దాము. కీర్తన ఎల్లప్పుడూ జపిస్తూ ఉండటం లేదా కీర్తనలతో పాడటం, జపం కానీ లేదంటే కీర్తన ద్వారా కానీ భగవన్నామస్మరణ చేసుకోవటం, అది మొదటిది కీర్తన. రెండవది దృఢవ్రత, దృఢమైన వాగ్దానంతో విశ్వాసంతో మనం అది ఒక క్రమశిక్షణతో చేయటము. నమస్యంత అంటే శ్రద్ధ, అదే శ్రద్ధ అనుకోండి, శ్రద్ధ విశ్వాసము. నమస్యంత ప్రణామాలు అర్పిస్తూ ఉండటం అంటే భగవంతుణ్ణి మనసులో ఎప్పుడు ప్రార్థించుకుంటూ ఉండటం. నిత్యాయుక్త ఎల్లప్పుడూ అందులో స్థితులమై లీనమై ఉండటం, ఇవన్నీ మహాత్ముని యొక్క కార్యకలాపాలు అని చెప్తున్నారు. ఇంకా వేరే రకాలుగా భగవంతుని పూజించే వాళ్ళు ఉన్నారు, ఆరాధకులు వేరే వాళ్ళు. ఎవరు అంటే, నేను సూర్యుని రూపంలో వేడిని ప్రసరిస్తాను, నేను వర్షాన్ని ఆపుతాను, కురిపిస్తాను, అమరత్వాన్ని మరియు నేనే అమరత్వాన్ని, నేనే మృత్యు రూపంలో వస్తాను, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని కూడా నేనే, అన్నీ కూడా నేనే, ఏది కనిపించినా కూడా అది భగవత్ రూపమే అని చెప్పి మనం అర్థం చేసుకోవాలి. ఆ విషయం అర్థం చేసుకోవటానికి ఈ రకమైనటువంటి ఉదాహరణలన్నీ ఇస్తున్నారు. తాత్కాలికమైనదైనా నేనే, శాశ్వతమైన ఆత్మను కూడా నేనే. అంటే తాత్కాలికము మన శరీరం, పాంచభౌతికం, ఈ పంచభూతాలన్నీ కూడా భగవంతుడి నుంచే ఉద్భవించాయి, ఆయన యొక్క శక్తియే, అది దాని అర్థం. సో శాశ్వతమైన ఆత్మైనా తాత్కాలిక పదార్థమైనా కూడా భగవంతుడి యొక్క రూపమే, భగవంతుడి యొక్క సృష్టియే, అంతా కూడా భగవంతుడిలోనే ఉన్నది. వేదాలలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదులతో పూజిస్తారంటే, ఇంకా వేరే రకంగా ఎలా పూజలు కొంతమంది సలుపుతారు అన్నది ఇక్కడ చెప్తున్నారు. సో సకామ కర్మలు, వేదాలలో ఏ కర్మ అయితే ఒప్పుకున్నారో, ఏది మంచిది ఇది చేయవచ్చు అని వేదాలు నిర్దేశించాయో అలాంటి కర్మని కర్మ అంటాము. మళ్ళీ ఇంకా కొంచెం క్లియర్గా చెప్పాలి అంటే సకామ కర్మ అని కూడా అంటాం. అప్పుడు క్లియర్గా మనకు కర్మ అంటే మంచి పని అని తెలుస్తుందని. కానీ కర్మ అంటే ఎప్పుడు కూడా మంచి పని అని అర్థం చేసుకోవాలి. వికర్మ అంటేనే వేదాలు వద్దు అని చెప్పినటువంటి పనులు, చెడు పనులు. కానీ మనకి ఇంకా క్లారిటీ కోసం సకామ అంటే అది మంచి పని అని చూడగానే అర్థమవుతుంది కాబట్టి ఆ మాటను వాడొచ్చు. సకామ కర్మ, మంచి పనుల పట్ల మొగ్గు చూపేవారు నన్ను యాగాదులతో పూజిస్తారు. అలా మంచి పనులే చేయాలి అనుకునే వాళ్ళు యజ్ఞాలు, యాగాలు చేస్తూ పూజిస్తారు. యజ్ఞశోషం అయిన తర్వాత ఆ సోమరసపానం ద్వారా పాపాలన్నీ పోయి పవిత్రులైన వీరు స్వర్గలోకాలకు పోవటానికి ఆశిస్తారు. ఆ సోమరసం అని అంటారు దానిని. అది తాగితే అందరూ కూడా స్వర్గలోకాలకు వెళ్ళొచ్చు అని, అది తాగి అందరూ స్వర్గానికి వెళ్ళటానికి ప్రయత్నిస్తారు. వాళ్ళ పుణ్యఫలం కర్మల ఫలితంగా వాళ్ళు స్వర్గాధిపతి అయిన ఇంద్రలోకానికి వెళ్తారు. దేవతల విలాసాల భోగాలన్నీ కూడా అనుభవిస్తారు అని చెప్తున్నారు. తరువాత ఈ స్వర్గలోకం యొక్క విశాలమైన భోగాలు అనుభవించుటచే వారి పుణ్యఫలం అంతా తరిగిపోయి తరువాత వాళ్ళు తిరిగి భూలోకానికి రావటం జరుగుతుంది. ఈ విధంగా భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చి పోతుంటారు. కాబట్టి మనకు పుణ్యం కావాలి, పుణ్యం వస్తే మనకు మంచిది అనుకుంటూ మనం చేస్తూ ఉంటే మనకు పుణ్యం వస్తుంది. పుణ్యం వస్తే స్వర్గానికి వెళ్తారు. అయితే ఆ స్వర్గలోకంలో మన పుణ్యం అంతా అయిపోయే వరకు ఉండి మళ్ళీ తిరిగి భూలోకానికి రావాల్సి వస్తుంది అని ఇక్కడ చెప్తున్నారు. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అంటే అనన్య చింతనతో నన్ను ఎవరైతే ఉపాసన, ఏ జనా పర్యుపాసతే, ఎవరైతే నన్ను ఉపాసన చేస్తూ మనస్సు నా మీద అనన్య చింతనతో నింపుతారో తేషాం నిత్యాభియుక్తానాం, వాళ్లకు నేను
యోగక్షేమం వహామ్యహం. ఎవరైతే వాళ్ళు నిత్యాభియుక్తానాం అంటే ఎప్పుడు కూడా ఇలా మనస్సును నా యందు నిలిపి ఉంటారో, యోగక్షేమ్యం వహామ్యహం, వాళ్ళ యోగక్షేమాలన్నీ నేనే చూసుకుంటాను. నా దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను మరియు ఉన్నదానిని సంరక్షిస్తాను. యోగక్షేమం వహామ్యహం, ఆ వాళ్ళకి లేనిది ఇచ్చి ఉన్నదానిని సంరక్షించి నేను వాళ్ళను అన్నీ నేనే సమకూర్చి పెడతాను అని చెప్తున్నారు. ఎవరికి అనన్యాశ్చింతయంతో మాం, అనన్య చింతనతో ఏ జన పర్యుపాసతే, ఎవరైతే ఇలా ఉపాసన చేస్తారో నిత్యాభియుక్తానం, ఎప్పుడు నిత్యము కూడా అందులో మనస్సు నిలిపి వాళ్ళ యొక్క యోగక్షేమాలు వాళ్ళకి లేనిది ఇచ్చి ఉన్నదానిని సంరక్షిస్తాను నేను. నా దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తితో నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో సమకూర్చి ఉన్నదానిని సంరక్షిస్తాను. ఇది ముఖ్య శ్లోకం. తరువాత యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతా భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు. పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు. భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిల్లో అంటే ప్రేతలోకాలలో పుడతారు. మరియు నా భక్తులు నన్నే చేరుకుంటారు అని ఇక్కడ చెప్తున్నారు. ఇక్కడ భగవంతుణ్ణి భక్తితో పూజించే కొంతమందిని ఉదాహరణ కుచేలుడు, సుధాముడు, శ్రీకృష్ణుడు, శబరి, శ్రీరామచంద్రుడు, గజేంద్రుడు, శ్రీ మహావిష్ణువు. భక్తి అనేది ఏమిటి అంటే చాలా సరళమైనది అని చెప్తున్నారు. ఇది ముఖ్య శ్లోకము. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. పత్రం పుష్పం ఫలం తోయం, ఆకు, పువ్వు, పండు, నీరు, ఇవేదైనా సరే యో మే భక్త్యా ప్రయచ్చతి, ఏదైనా నాకు భక్తితో ఇస్తే తదహం భక్త్యుపహృతం, లేదా అంటే జలాన్నైనా సంతోషంగా ఇస్తే అశ్నామి ప్రయతాత్మనః, నేను దానిని సంతోషంగా స్వీకరిస్తాను. స్వచ్ఛమైనటువంటి ఆ భక్తిభావంతో ఇస్తే కనుక నేను దాన్ని సంతోషంగా స్వీకరిస్తాను. కాబట్టి స్వచ్ఛమైన మనస్సు, భక్త్యుపహృతం, భక్తితో నిండినటువంటి హృదయంతో స్వచ్ఛమైన మనస్సు గల నా భక్తుడు నాకు ప్రేమతో భక్తితో ఆకు కానీ, పువ్వు కానీ, పండు కానీ, లేదా నీరైనా సరే, జలమైన, తోయం అంటే నీరు కానీ సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను. అంటే ఇక్కడ ఇచ్చేటటువంటి వస్తువు కాదు, భావము, ఇచ్చేటటువంటి మనిషి హృదయంలోని భావము ముఖ్యమైనది అన్నది మనం ఇక్కడ చూస్తున్నాం. భగవంతుడు భావప్రియుడు, భావం అన్నది చాలా ముఖ్యము. భగవంతుడికి మనం ఏమి ఇవ్వచ్చు అంటే ఏదైనా ఇవ్వచ్చు మన శక్తి మేరకు. అంటే ఇక్కడ ఉన్న శ్లోకంలో చెప్పిన దానికి ఆకు కానీ, పువ్వు కానీ, పండు కానీ, నీరు కానీ అని చెప్తున్నారు. ఆకు ఇక్కడ తులసి చూస్తున్నాము. తులసి రాణి ఆవిడ భగవంతుడికి అత్యంత ప్రియమైనది. అందుకని తులసి ఆకు చాలా పవిత్రమైనది, అది భగవంతుడికి ఎంతో ప్రీతికరమైనది. కాబట్టి అది ఇస్తే అది మనకు చాలా మంచిది. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్
యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. కుంతిపుత్రుడా, నీవు ఏ పని చేసినా ఏది తిన్నా ఆఖరికి సింపుల్గా ఒక్క మాటలో చెప్తున్నారన్నమాట. ఎలా చెయ్యాలి, మనము భక్తి మార్గంలో ఉండాలంటే ఏ విధంగా ప్రవర్తించాలి. ఇంకా దీనికి వేరే ప్రశ్న ఆలోచన లేదు. మనం ఇప్పుడు చూసేది మనకెంతో సింపుల్గా ఉండి ఇది కాదు ఇంకేదో ఉంది అనుకుంటూ ఉంటాం. భక్తి మార్గానికి వేరే ఏదీ లేదు. ఇక్కడ వివరంగా మనకు చెప్తున్నారు. ఇవన్నీ మనము ప్రాక్టీస్లో పెట్టడమే మనం చేయవలసినటువంటి పని. సాధన అనేది అందుకే అంత ముఖ్యము. మనము సాధన సాధన సాధన. ఆ భక్తి పెంచుకోవాలంటే ముందు కావాల్సింది శ్రద్ధ, విశ్వాసము. అది కూడా సాధన ద్వారానే పెంపొందించుకోవాలి. సో ఇక్కడ ప్రాక్టికల్గా ఒక మాట చెప్తున్నారు. మనం నిత్య జీవితంలో ఇలా అభ్యాసం సాధన చేసి ఆ భక్తిని పెంపొందించుకోవచ్చు. ఏమిటి? నువ్వు ఏ పని చేసినా ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, అంటే యజ్ఞాలు చేస్తూ సమిధలు వేస్తున్నప్పుడు ఇక్కడ ఇంకొక విషయం కూడా గుర్తుంచుకోవాలి. యజ్ఞము అంటే నిజమైన యజ్ఞము చేస్తూ సమిధలు వేయటమే కాదు, ఏ పనినైనా భగవంతుడికి కోసం, ఆయన సంతృప్తి కోసం చేస్తున్నాను అని మనం అనుకుంటే అది యజ్ఞంతో సమానం అని ఇంతకుముందు కూడా చెప్పుకున్నాం మనం. కాబట్టి ఆ విషయాన్ని కూడా మనసులో ఉంచుకుందాము. కాబట్టి నువ్వు ఇక్కడ ఏం చెప్తున్నారో ఇంకొకసారి చూద్దాం. ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏ దానం ఇచ్చినా, మరి ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చెయ్యి. కాబట్టి యజ్ఞంలో అగ్నికి ఏది సమర్పించినా అంటే నువ్వు ఏ పని చేసినా అని అర్థం. అది కూడా ఇక్కడ ముందే చెప్పేశారు క్లియర్గా, నీవు ఏ పని చేసినా. కాబట్టి మనం ఎంత చిన్న పని, రోజువారీ మనం చేసేటటువంటి పనులు కూడా ఇది ఒక సాధనగా మనం ప్రాక్టీస్ చేయటం నేర్చుకోవాలి. ఏ పని చేసినా, ఏది తిన్నా, తినేటప్పుడు కూడా ఏది తిన్నా అది భగవంతుడికి సమర్పించి తింటున్నాము అనుకుని మనం, ఒకవేళ బయట ఉండి ఇంటి దగ్గర నైవేద్యం భగవంతుడి యొక్క పటం దగ్గర కానీ ఎక్కడైనా పెట్టడానికి కుదరకపోయినా మన మనస్సులో మనం భగవంతుడికి ఒక్క నిమిషం నైవేద్యం చేసుకుని మనం తినవచ్చు. ఏది దానం చేసినా, ఏది ఎవరికి ఇచ్చినా అది భగవంతుడికి ఇస్తున్నాను, కృష్ణార్పణం అనుకుంటూ ఇవ్వటము. మరియు ఏ తపస్సు ఆచరించినా కూడా అది భగవంతుడికి సమర్పించి చేయము అని చెప్తున్నారు. ఈ ఒక్క విషయం మనం గనక ప్రాక్టీస్ చేస్తే మనకు మెల్లగా ఆ భక్తి మార్గం అనేది అలవర్చుకునే అవకాశం ఉందండి. సో ప్రాక్టికల్గా ఎంతో వివరంగా మనకు ఇక్కడ కొన్ని మార్గాలు చెప్తున్నారు. ఏ రకంగా మనం చేయాలి, ఉండాలి, ఈ మార్గంలోకి వెళ్ళాలి అంటే అన్నది. శుభాశుభ ఫలైరేవం మోక్ష్యసే కర్మబంధనై సంన్యాసయోగయుక్తాత్మా విముక్తో మాం ఉపైష్యసి. అన్ని పనులు నాకే, శుభమైనవి అశుభమైనవి, ఈ అన్నీ నాకు అర్పించడం ద్వారా నువ్వు శుభ అశుభ అనే ఫలితాల బంధాల నుంచి విముక్తి చేయబడతావు. మోక్షసే కర్మబంధనై శుభ అశుభ ఫలైరేవం. శుభ అశుభ ఫలాలన్నిటి నుంచి కూడా మోక్షసే విముక్తి, ఆ కర్మబంధాలన్నిటి నుంచి కూడా నీకు మోక్షసే విముక్తి వస్తుంది. సన్యాసయోగయుక్తాత్మ, సన్యాసం అనేటటువంటి ఆ యోగంలో స్థితుడవై నువ్వు ఉంటే, యుక్తాత్మ స్థితుడవై ఉంటే విముక్తో మాం ఉపైష్యసి, నువ్వు అప్పుడు విముక్తుడవై మాం నన్ను ఉపైష్యసి చేరుకుంటావు అని చెప్తున్నారు. కాబట్టి అన్ని పనులు భగవంతుడికి అర్పిస్తూ చేస్తూ ఉంటే మనం ఆటోమేటిక్గా ఆ ప్రతిఫలాసక్తి కంటే భగవంతుడికి అర్పించి ఆయనకు తృప్తి కలిగించే విధంగా ఈ పని చేయాలి అనేటటువంటి ఒక స్వభావాన్ని పెంపొందించుకుంటాము. కాబట్టి ఆ రకమైన స్వభావంతో పనులు చేస్తే నువ్వు శుభ అశుభ ఫలితాలు, నీకు ఆ పని వల్ల మంచి పని రానివ్వు, చెడు ఏదైనా సరే, ఒకవేళ ఎలాంటిది అంటే నీకు ఇక్కడ చెడు పనులు చేసి చెడు రావాలి అనే అర్థం తీసుకోవద్దు. ఆ పని యొక్క బంధనాలు, ఆ పని యొక్క ఫలితాలు వల్ల నీవు
బద్ధుడవు కావు. మనం ఏం చెప్తున్నాము, ముందు నుంచి ఒక పని చేసినప్పుడు ఆ పని ఫలితం మీద మనం దృష్టి పెట్టుకుంటే బద్ధులమైపోతాము ఈ ప్రపంచానికి, దానితో ఈ జనన మరణ చక్రంలోనే ఉంటాము. కాబట్టి ఎప్పుడు అందులో నుంచి విడుదలవుతాము అంటే ఆ పని మీద, ఆ ఫలితం మీద మనసు లేకుండా ఉంటేను అని చెప్పుకున్నాము. అయితే ఇక్కడ వివరంగా భగవంతుడు చెప్పేది ఏమిటంటే, ఆ పనులను భగవంతుడికి అర్పితం చేసి ఆ ఫలితాల బంధాల నుంచి మనము తప్పించుకోవచ్చు. కాబట్టి ఏ పని చేసినా భగవత్ తృప్తి కోసం ఆయనకే అర్పిస్తున్నాను అనుకుని చేస్తే మనము ఈ బంధాల నుంచి విముక్తి అవ్వబడతాము అని చెప్తున్నారు. కాబట్టి అది భగవంతుడి కోసమే చేస్తున్నాను, నాకు ఆ పని యొక్క ఫలితం మీద ఆసక్తి లేదు అనుకునే స్థితి ఆ సన్యాసం అంటే. అలాంటి మనస్సు, సన్యాసముచే మనస్సు నాయందే లగ్నమై ఉంటే, ఆ రకమైనటువంటి భావంతో నువ్వు ఉంటే గనక నువ్వు విముక్తుడవై మాము పైశ్యసి, నన్ను చేరుకుంటావు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. పక్షపాతియ భగవంతుడు అన్నది, నమో సమూహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియ ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. నేను సమూహం సర్వభూతేషు అంటే సర్వప్రాణులయందు కూడా నేను సమూహం సమ దృష్టితోనే ఉంటాను. నమే ద్వేష్యోస్తి, నేను ఎవరిని కూడా ద్వేషించను. నా ప్రియ, అందరి యందు కూడా నేను, నాకు ఒకటే భావం, అందరి మీద ప్రేమ ఉంది, ప్రేమ లేకుండా లేదు. ఏ భజంతి తు మాం భక్త్యా, ఎవరైతే నన్ను భక్తితో పూజిస్తారో నేను వారి యందు, మయితే తేషు చ అహం, వాళ్ళల్లో నేను ఉంటాను అని చెప్పి చెప్తున్నారు. అంటే భగవంతుడు, నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను, సర్వప్రాణులయందు సమత్వ బుద్ధితోనే ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు, నేను వారి యందే నివసిస్తాను. కాబట్టి ఈ ప్రతి చోట ఒక రూల్ ఆఫ్ లా అనేది ఒకటి ఉండాలి. అలాగే మనకి ఈ భూప్రపంచంలో ఒక న్యాయశాస్త్రం అనేది ఎలా ఉందో, ఇక్కడ కూడా ఒక లా అనేది ఉంటుంది. అందరూ సమానమే భగవంతుడికి. కానీ ఎవరైతే మరి భగవంతుడిని నిత్యాయుక్త ఉపాసతే, ఎవరైతే నిత్యము ఆ ఉపాసనలో స్థితులై భగవంతుడిని సదా మనసులో నిలుపుకోగలరో వాళ్లకు మరి భగవంతుడు ఆటోమేటిక్గా భగవంతుడు వాళ్లకు అందాలి. అంతకంటే ఇక్కడ మనకు చిన్న ఉదాహరణగా, ఇది నాకు అన్నిటికంటే ప్రియము, అంతకంటే మంచిది మెరుగైనది నీకు ఇస్తాను, నన్ను నమ్ము అంటూ భగవంతుడు చెప్పటము చూస్తున్నారు. అంటే మనము ఈ భౌతిక ప్రపంచంలో ఇది మనకు ప్రియము, అది మనకు ప్రియము అనుకుంటాము. కానీ భగవత్ ప్రాప్తి అన్నిటికంటే కూడా మించినది అని ఇక్కడ ఈ చిత్రంలో చూపిస్తున్నారు. దుఃఖాలు మరియు కష్టాల నుండి స్వేచ్ఛ. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. క్షిప్రం భవతి ధర్మాత్మ, త్వరితగతిన వాళ్ళు ధర్మాత్ములుగా అవుతారు. శశ్వచ్ఛాంతిం నిగచ్చతి, శాశ్వతమైనటువంటి శాంతిని నిగచ్చతి పొందుతారు. కౌంతేయ ప్రతిజానీహి, కుంతిపుత్రుడా నమే భక్త ప్రణశ్యతి, నా భక్తుడు ఎప్పుడూ కూడా నష్టానికి గురి కాడు అని చెప్పి ప్రతిజానీహి, ధైర్యంగా నువ్వు ప్రకటించు. భగవంతుడిని నమ్మి మోసపోయిన వాళ్ళు ఎవరు లేరు మనకు. కాబట్టి వీళ్ళు అంటే ఎవరు త్వరితగతిన ధర్మాత్ములు అవుతారు అంటే మనకి ఇందాక చెప్పినటువంటి ఈ మార్గంలో ఉండేవాళ్ళు. ఏది చేసినా, ఏది తిన్నా, ఏ యజ్ఞం చేసినా, ఏ దానం చేసినా, తపస్సు చేసినా, ఏ పని చేసినా భగవంతుడికి సమర్పించి చేస్తాం ద్వారా మనము అన్ని బంధాల నుంచి విముక్తులమై భగవంతుడిని చేరుకుంటాము.
త్వరితగతిన వాళ్ళు ధర్మాత్ములుగా అవుతారు, శాశ్వతమైన శాంతిని పొందుతారు అని నా భక్తుడు ఎప్పుడు కూడా నష్టానికి గురికాడను ధైర్యంగా ప్రకటించవచ్చు అని చెప్తున్నారు. ఇక్కడ మనకు ప్రహ్లాదుడు నరసింహస్వామిని చూపిస్తున్నారు. ఆయన తండ్రి అజ్ఞానంతో భగవంతుడి పేరు స్మరించటం ఈ కుమారుడు ఇష్టం లేక ఎన్నో రకాలుగా కుమారుని వధించటానికి ప్రయత్నిస్తే అన్న మానుకుంటాడేమోనంటూ ఎన్నో బాధలకు గురి చేసిన నారాయణ మంత్రంతో అన్నిటి నుంచి బయటపడి ఆ నమ్మకం నారాయణుణ్ణి జపిస్తూ ఉండు. ఆ తరువాత చివరకు నరసింహస్వామి రూపంలో వచ్చి హిరణ్యకశ్యపుని వధించటం నరసింహస్వామిని చూస్తున్నాము. ప్రహ్లాదుడు మాం హి పాఠా వ్యపాశ్రిత్య ఏపి స్యూపాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. సో భగవంతుని పూజించటానికి ఏ అర్హత కూడా అవసరం లేదు. కావలసింది ఏమిటి అంటే భక్తి ఒక్కటే. మన జన్మ, జాతి, కులము, లింగ భేదాలు లేకుండా సమాజం అసహ్యించుకునేవారైనా అంటే మనం అసలు ఈ రోజుల్లో అవన్నీ లేవు. ఇదివరకు రోజుల్లో కొన్ని ఉండేవి. కాబట్టి మనం ఇలా ఎవరైనా సరే ఇక్కడ ముఖ్యంగా మనం అర్థం చేసుకోవాల్సింది అది. ఏ భేదము లేదు. భగవంతుణ్ణి స్మరించటానికి, పూజించటానికి, భక్తి మార్గంలోకి వెళ్ళటానికి ఎవరికైనా సరే అర్హత ఉన్నది. కావలసిన అర్హతలు శ్రద్ధ, విశ్వాసమే. కాబట్టి ఎవరైనా సరే నన్ను శరణు పొందిన వారంతా కూడా పరమగతిని పొందుతారు. తేపి యాంతి పరాం గతిం. ఎవరైనా సరే పరమగతిని పొందుతారు అని చెప్తున్నారు. ఉదాహరణగా హరిదాస్ ఠాకూర్ ఈయన పేరు. ఈయన ఒక ముస్లిం కులంలో పుట్టి ఆయన చైతన్య మహాప్రభు కాలంలో ఆయన దగ్గర శిష్యరికం చేసి ఈ హరే కృష్ణ నామజపాన్ని ఆయనకు ఉపదేశించవలసిందిగా ఆయన దగ్గరికి వెళ్ళి కోరటం జరిగింది. ఆయన యొక్క కులము, మతము ఇలాంటివేమీ కూడా చైతన్య మహాప్రభుకు అడ్డు రాకుండా ఆయనకు బోధించటము, ఆయన నిత్యము ఈ హరినామ స్మరణతో నిత్యము ఆయన ఈ హరినామ స్మరణ చేస్తూ ఉండేవారు. అందుకని ఆయనకు నామాచారి అని కూడా ఒక బిరుదు వచ్చింది. ఆ రకంగా ఆయన చేస్తూ ఉండటం వాళ్ళ మతస్థులకు అది నచ్చక ఆయనను చాలా ఇబ్బందులు పెడుతూ నదిలో కూడా పారేయటం జరిగినప్పుడు చైతన్య మహాప్రభు ఆయనను రక్షించటము. అప్పుడు హరిదాస్ ఠాకూరు నాకు ఇంకా జీవనం ఇక్కడ ఈ ప్రపంచంలో ఉండాలని లేదు, నిన్ను చేరుకోవాలని నాకు మోక్షాన్ని ప్రసాదించమంటే అప్పుడు ఆయనకు అంతటితో మోక్షాన్ని ప్రసాదించటం జరిగింది. ఆ ఉదంతం ఆయన యొక్క చరిత్ర మనం ఈ చిత్రంలో ఇక్కడ చూస్తున్నాము, హరిదాస్ ఠాకూరు. కాబట్టి జాతి ఏ భేదము లేదు. భగవంతుణ్ణి చేరుకోవటానికి కావలసినది శ్రద్ధ, విశ్వాసం అన్నది మనకు హరిదాస్ ఠాకూర్ గారి యొక్క జీవిత చరిత్ర వల్ల తెలుసుకుంటున్నాము. అదే విషయం ఇక్కడ ఎవరైనా సరే భగవంతుణ్ణి చేరుకోవచ్చు. శరణు పొందిన వారంతా కూడా పరమపదాన్ని పొందుతారు అని చెప్తున్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. ఇది ముఖ్య శ్లోకము. తరువాత మధ్యలో ఉంటుంది భగవద్గీతకి సరిగ్గా. భగవద్గీతలో 18 అధ్యాయాలు, ఇది 9వ అధ్యాయం, అంటే కరెక్ట్గా హాఫ్, సగం. ఈ సగంలో కూడా ఇది ఆఖరి శ్లోకము. కాబట్టి సరిగ్గా భగవద్గీతలో మధ్యలో పెట్టారు అంటే ఎంతో భద్రంగా పొందుపరిచారు మధ్యలో అని కూడా అర్థం చేసుకోవచ్చు. చాలా ముఖ్య శ్లోకము. మా అత్యుత్తమ సారం ఏమిటి అన్నది ఈ శ్లోకంలో చూద్దాము. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుత్వైవం ఆత్మానం మత్పరాయణః. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. ఎప్పుడూ కూడా మన్మనాభవ, నా మనస్సును నా యందు ఉంచి నన్ను భక్తితో ముందు, మధ్యాజీ మాం నమస్కురు, నన్ను ఆరాధిస్తూ నమస్కారాలు చేస్తూ అంటే ప్రార్థిస్తూ, మామే వైశ్యసి యుక్త్వైవం, పూర్తిగా
నాలో నాయందే మనస్సును లగ్నం చేసినట్లయితే, నా మనస్సును నాయందు స్థితం చేసినట్లయితే, ఆత్మానం మత్పరాయణ, పూర్తిగా నాయందే లగ్నం చేసిన పిదప నీవు తప్పకుండా నన్ను మామే వైశ్యసి, నన్ను చేరుకుంటావు అని చెప్తున్నారు. ఎప్పుడు యుక్త్వైవం ఆత్మానం మత్పరాయణ, నీ ఆత్మను ఎప్పుడు కూడా నా మీద లగ్నం చేసి అందులో స్థితుడవై ఉంటే నువ్వు మాం ఏ వైశ్యసి, తప్పనిసరిగా నా దగ్గరకు వస్తావు అని ఈ శ్లోకం యొక్క అర్థం. సో మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు, మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించటంలో నిమగ్నం చేయము, భక్తితో ఉండు, నన్ను ఆరాధించు, నాకు ప్రణామాలు అర్పించు, నమస్కురు, పూర్తిగా నాయందే లగ్నం చెంది పిదప నీవు తప్పకుండా నన్ను చేరుకుంటా. అలా ఆత్మ నా మత్పరాయణ నా యందు నువ్వు ఉంచితే, ఆ స్థితిలో నువ్వు ఉన్నప్పుడు తప్పనిసరిగా మామే వైశ్యసి, నన్ను చేరుకుంటావు అని ఈ శ్లోకంలో అర్థం. సో ఎప్పుడు భగవంతుని చేరుకుంటావు, నిత్యము స్మరిస్తూ భక్తితో ఉంటూ ఆరాధిస్తూ ప్రార్థిస్తూ ఆయన భగవంతుడి మీద మనస్సును ఎప్పుడు కూడా లగ్నం చేసి ఉంచుకుంటే భగవంతుడిని చేరుకోవచ్చు అని చెప్తున్నారు. హరే కృష్ణ. ఇంతటితో ఈ అధ్యాయం పూర్తి అయినది. మనము వైష్ణవ ప్రార్థన చేసి తర్వాత ప్రశ్నలు ఆ తర్వాత పోగులు చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.